สวัสดียามเช้าครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล เช้านี้พาพี่น้องป้องปายย่างเข้าเมืองครับ ร้านนี้ปิด ย้ายไปหม่องใหม่ แล้วต้องย่างไปนำหาพี่น้อง พู้นอีกไกลเติบอยู่ นี่แหละครับ บรรยากาศวันอาทิตย์ รถก็บ่ค่อยหลายปานใด บ่คือมื้อปกติเนาะ มื้อวันจันทร์ถึงศุกร์ ถนนโล่ง เอ้า ไอ้หมาตัวนี้แล่นนำก้นมาจั่งใดนี่ ไอ้เจ้าเฉาก๊วย ย้อนเจ้าข้าวโพดพุ้นครับ อยู่ข้างหน้าพุ้น ข้าวโพดแล่นประจำ ไอ้นี่เพิ่งมาเทื่อแรกนี่ คือจั่งใดแล่นมานำ ก็สิสั้นๆ นะครับ ย่าง ไปหาซื้อกับข้าวครับ เช้านี้ ก็ย่างไกลแหน่ พู้น อยู่พุ้นล่ะครับ ลิบๆ พุ้น ร้านซื้อกับข้าว ร้านขายกับข้าว บ่แม่นซื้อกับข้าว ร้านขายกับข้าว หม่องซื้อประจำ แถวนี้ก็เจริญขึ้นหลายเด้อครับ มามีร้านค้าร้านขาย มีนี่ครับ โลตัสน้อย แล่นบ่ฮู้จักทางรถเลยนี่ครับ ข้ามทางก็บ่เป็น ย้านแต่รถเขาตำอยู่นี่ ก็หม่องขายกับข้าว ร้านประจำบ่มีครับ ร้านประจำหาย นี่ เซเว่นย้ายมาอยู่พี้แล้ว อัน 25 จ้ะ แบงค์ 50 กินเลยดีครับ 40 บาทจ้ะ กะเพราหมูกรอบ ซื้อกับข้าวเรียบร้อยแล้วครับ พุ้นล่ะครับ ย่างมาแต่พุ้นกับไฟแดง สองโตแล่นกลับแล้วมั้งครับเนี่ย ไอ้เจ้าข้าวโพดกับไอ้เจ้าเฉากล้วย บรรยากาศวันอาทิตย์มื้อนี้ก็สิโล่งโจ้งครับผม ขอบคุณพี่น้องที่มาเบิ่งมาแยงเด้อครับเด้อ โจ๊กไข่ดาว กาแฟ เอาคลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับพี่น้อง พ้อกันคลิปหน้า สบายดีครับผม